থাকি বাঁচাইতা। তো আপনারা দেখতা পাররা, ইন্না লিল্লাহি। ওই দেখউক্কা, কিতা কইতাম, ওই দেখউক্কা, একটা, দুইটা, তিনটা, চাইরটা, পাঁচটা, ছয়টা, সাতটা, আটটা, হউ সাইডে আরো গাড়িছইন, প্রায় কতটা ভাইসাব? 13টা। কিতা করবা, আল্লাহর উপরে খুশি থাকউক্কা, আল্লাহ যে, ইয়া আল্লাহ, বাস পড়িয়া। আমি জীবনর আমার প্রথমবার আমি হুনলাম যে একসাথে বাস পড়িয়া এতটা গরু মরছইন। তো আইও ভাই, ও ভাই, তো এই বাস, গরু মরলা কিলা বা, তো আপনে যদি একটু বিস্তারিত কইতা। তো মেঘ আওয়ার সময় বাজ পড়ছে, প্রথম বাজ যেটা পড়ার লগে গরু, ও যে টিল দেখায় নি টিল্লা, জি। ও টিল্লাতে এখানো জমা আছলা গরু। জি। আর প্রথম বাজর লগে তো 13টা মরি গেছে, আমরা নালাতেই পাইছি। ওই, তুই তোরা মুভিং কর। নালা তো যে নালা আছে, জি, জি। নালাতেই ফালাইল পাইছি। কয়টা? ও তো আটটা, আমরা টানি টানি তুলিয়া উপরে আনছি। ই আটটা অনো নালাত পাইছো? নালাত পাইছে। আর বাকি পাঁচটা উপরে ও জাগাত মরি গেছে। বাকি উপরে গুন মারা গেছে, উপরে নানি? আমি আপনারারে দেখাইছলাম, লামাত অইলো আটটা, আরো অইলো পাঁচটা। এই 13টা গরু একবারে নিরীহ মানুষর, বাগানর শ্রমিক মানুষর। যদি আপনারা পারইন, যে যার অবস্থান থাকি যতটুক পারইন, খোঁজ খবর লইয়া একটু অইলে নাইলে সহযোগিতা করবা, বুঝছইন নি? তো দেখতা পাররা রিও চলের। আর রিও কিতা ভাই? রিও কইতা পারবা কে? গরুর, কার কার গরু? আচ্ছা, একজনে কইলে অইবো। তো আমরা এখন ও যে গরুর মালিক আছইন, তান লগে মাতমু। তো যেমন কার কার গরু, তো আপনারাও হুনবা, ও তান তানর লগে যোগাযোগ করিয়া আপনারা চাইলে সহযোগিতা করতা পারবা। কার কার গরু ভাই, কইছইন? বুদলালর দুইটা, আচ্ছা। রবির তিনটা, রাজেনর তিনটা, আর সামুইলর অইলো দুইটা, আর বিরসার একটা, আর মকরর অইলো একটা। তো ই চিনি পাগলার অইলো একটা। চিনি পাগলার একটা। তো তুমি তাইন শিলুয়ার বাগানর করছো, কোন সাইডে? কুচাই? কুচাই, কুচাই। 2 নম্বর। 2 নম্বর ওয়ার্ডর কুচাই। জুড়ি উপজেলা গোয়ালবাড়ি ইউনিয়নর 2 নম্বর ওয়ার্ডর কুচাইর জালাইর চা শ্রমিক। আচ্ছা। চা শ্রমিকর তানর 13টা গরু মারা গেছে। তো 13টা গরু থাকি আমি উপরে দেখাইলাম পাঁচটা, আর নিচে অইলো আটটা। তো আপনারা যদি পারইন, যে যার অবস্থান থাকি যতটুকু পারইন, আপনারা একটু খোঁজ খবর লইয়া একটু সহযোগিতা করবা, কারণ এরা চা শ্রমিক, আপনারা তো বুঝরা, একবারে মানে দরিদ্র। সাতজন মালিক। 13টা গরুর সাতজন মালিক, একবারে দরিদ্র মানুষ। যদি পারইন, সম্ভব হয়, আপনারা একটু সহযোগিতা করেন। ওকে, তে ভালা থাকউক্কা, সুস্থ থাকউক্কা, আর সবাই সবার জন্য দোয়া করবা। আল্লাহ হাফিজ।